โยมตู่ ร่วมโมทนาบุญมาตวย วิเวกวนาราม ร่วมบุญกุศลมา 1,000 บาท ก็ขอบคุณอนุโมทนาบุญตวยเนาะ โยมป้อประชัน โยมป้อประชัน โยมแม่เรือนคำ สิงห์โทราช ต้าข้าม ร่วมโมทนาบุญ ตึงปู๋จากรม ตึงหยังมาปันกว่าบาท ก้ากฐิน 1,000 บาท โยมแม่อำภา สุมาลัย 300 แล้วก็โยมแม่กิมเฮง แซ่เยา โยมชยุทธ ผู้สว่างเน่อ สารภี ร่วมโมทนาบุญมา 1,000 บาท ปู๋จากรมแหมสามแก่น คุณยายสุรี ตันตระกูล บ้านตำหนักใต้ ร่วมโมทนาบุญ 500 บาท แม่บัวโรย โขนงาม ต้าบ่าโอ ร่วมโมทนาบุญ 500 บาท ปู๋จากรมแหม 300 กัณฑ์เตศน์แหม 200 แล้วก็ก้าน้ำก้าไฟตวย ขอบคุณตวยเนาะ ตี้ได้ร่วมโมทนาบุญ ก็ตุ๊ลุงได้จดเอาลายหมายเอาจื้อของต้านตังหลายไว้ คืออย่างตี้เปิ้นว่าจดไว้ในสุวรรณปัตตา หลาบเงินหลาบคำ อันนี้ก็มีแม่สุแก้ว อรินตะ ตะวา ร่วมโมทนาบุญมา โยมมานพ ขันคำ นะ ผลชนะนันท์ โยมประสิทธิ์ อรินตะ แล้วก็มีแม่ศรีวรรณ ศรีวิไล บ้านบวก ตะวาไปฮอม เปิ้นก็ลวดฮอมมาตวย ขอบคุณตวยเนาะ เอาละ ใผจะอู้จะเอ่ยตวยตุ๊ลุง ก็เข้ามาได้เนาะ 081 783 6540 ก็ร่วมโมทนาบุญตวยกั๋นได้ เหลือเวลาแถมน้อยเดียว ตะกี้โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ส่งรายจื้อมา เจ้าภาพโรงตาน คุณสุดใจ๋ ยิ้มแย้ม อันนี้เปิ้นจะเอาข้าวเงี้ยวมา แล้วก็เจ๊ม่วงน้ำ ม่วง หมู บ่าม่วงน้ำป่าหวาน แล้วก็โยมวิไลลักษณ์ อันนี้ของหวาน จะเอาเข้ามาฮ่วมตวย สาธุอนุโมทนา เจริญปอน นมัสการพระองค์เจ้า เอ้า เจริญปอน เจ้า พอดีแม่อำภาตี้แจ้งว่าโอนกฐิน 300 นั่น แม่อำภาโอน 500 นะเจ้า อำภาเสวยราษฎร์กำเภอหยัง อำภาสุมาลัยเจ้า อ๋อ เออ เออ เป๋นเพิ่มกะ หมดแล้วแจ้งตุ๊ลุงเต้าใด สุมาลัยเจ้า หมดแล้วแจ้งตุ๊ลุงมาเต้าใด เพิ่ม หมดแล้วแจ้ง 300 เออ เป๋น 500 เนาะ 300 เจ้า ว่าก็เพิ่มเป๋น 200 เป๋น 500 เนาะ เป๋น 500 แล้วก็กลมเอาสองแก่นเป๋น 10 เอาเลยจ้ะ เออ เออ สาธุ สาธุ เจ้า อนุโมทนา แม่หยังก่อ แม่อำภาสุมาลัยเจ้า แม่อำภาสุมาลัย เจ้า แล้วเอากลมเป๋นสองแก่นเนี่ย โอนไป 620 ไอ้เจ้า สุมาลัย เห็นว่าเพิ่มบ่าเดี่ยวนี้คือกลมกี่แก่นก่อ กลมสองเจ้า ตึงเก่าตึงใหม่กะ กลมวันนั้น หมอวันนั้นบอกแก่นเดียว ก็บ่าเดี่ยวนี้แหมสอง วันนี้เป๋นสองแก่นรวมกั๋นตึงเก่านะเจ้า อ๋อ สองแก่น แล้วก็ เจ้า ไอ้กฐินเต้าใด กฐินนั้น 500 เจ้า เป๋นรวมเรียบร้อยแล้วเนาะ รวมเป๋น 600 โอนไปแล้ว จะโอนไปเมื่อวันจันทร์นะเจ้า เออ สาธุ สาธุ อนุโมทนา ปี้เอา กลมนี่เอาเป๋นของแม่อำภานึ่งแก่น แล้วก็พิชยานึ่งแก่นน่ะ เออ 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 จื้อเวลามันน้อย มันอันจดเนี่ย มันจ๊า เออ พิชยานึ่งแก่นเนาะ เจ้า สาธุ อนุโมทนาเด้อ เจ้า บุญฮักษา ขอบคุณเน้อ ก็โยมแม่อำภา สุมาลัย โยมพิชยา ร่วมกฐินแหม 500 สาธุ อย่างแหมบ่ กราบผม 200 เด้อ กับอัน เออ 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 ของอุ๊ยจดหมดละ อุ๊ยหม่อนจดหมดเรียบร้อยละ แต่การทำแหม 200 เออ เออ แม่เอาตังค์ฝากไปไหน เออ เออ ได้ฮับละ ฮับบ่ฮับบ่ฮู้เตื้อ ฮับไปก่อนเต๊อะ เออ สาธุ อนุโมทนา สาธุ ฝากแต่เจ๊านี้กะมาไปเถิงอย่าเตื้อ เออ เออ ก็บอกหื้อโอนก็บ่โอน บอกหื้อจดก็บ่จด อ่ะ สาธุ สาธุ อ้าว เจริญปอน ป้อเลี้ยง โอ้ กราบไหว้สาครับ ดีอกดีใจ๋ อู้เถิงเมื่อใดปกหนุนจริงลูก เออ เปิ้นมาร่วมทำบุญ ผมจึงตั้งจิตอธิษฐานใส่ต้าน เพราะว่าเดี๋ยวจะบุญบารมีของต้าน นั่นน่ะ มันมาต๋าม มาต๋ามบุญ ไหว้สา ไหว้สา มาต๋ามบุญแต๊ เออ นักศีลนักบุญเนาะ เออ เป๋นบุญวาสนาได้ร่วมกั๋น เออ ไหว้สา เป๋นบุญแต๊ๆ เออ เลยต้านว่าใจ๋ อนุโมทนาบุญ ขอบคุณ สาธุ สาธุ เขาเยียะก๋านก่อวันนี้ ครับ แม่อยู่ อ๋อ สาธุ สาธุ ครับ สาธุ สาธุ ปอนแม่เลี้ยงต่อ ฟังหนูเด้อ บ่ได้เข้าเฝ้าพญาอินทร์ เข้าเฝ้าพระเจ้าในวังเหียก่อน เออ บ่ได้เข้าเฝ้าพญาอินทร์เด้อ สาธุ เข้าเฝ้าพระเจ้าอีกแล้ว บุญปกปักฮักษา ฮักษาสุขภาพเด้อ เป๋นก๋ำลังใจ๋ยามบ่ายนะคะ จัดฮักษานี่เจ็บปะตกปะเสียงนี่ เจ็บหลัง เจ็บแอว เจ็บสะปะนี่ สาธุ สาธุ อนุโมทนาเน้อ เออ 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 สาธุ เอา อี่ต่วมแล้วปะละ เปลี่ยนจื้อใหม่ เอา สาธุ อนุโมทนาต่อ 0817836540 จ้า ฮักษาสุขภาพเน้อ นั่งก็บ่ปวด ผ่อตั๋วเก่าในเว็บก็บ่ได้ดำขี้มีบ่ฮะ แต่ก่อนเขาว่าตุ๊ลุงอย่าปวดเต้าขี้มี ก๋านเข้าออก เข้าออก วันนี้ฮู้สึกปวดหลัง ปวดเอวหมดเลย อดเอาเนาะ อดทน บ่เยียะก็บ่มีใผเยียะ ทำไปเยียะไป สาธุ เจริญปอน เจ้า ไหว้สาเจ้า แม่ลาฟังแม่เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เออ สาธุ อนุโมทนา ถ้าเปิดวิทยุตั๋วนี้บ่ได้อู้ตวยเน้อ ฟังเสียงตั๋วเก่าแยก แยก แยก ถ้าจะอู้ตวยตุ๊ลุงเมตตาวิทยุ แล้วก็ส่งสัญญาณเข้ามา 0817836540 อ้าว เข้ามาเน้อ ใผจะอู้ตวยตุ๊ลุง เต ทำหื้อฟังเต๋มตี้ละ วันนี้เสียงก็เริ่มแหบเริ่มแห้ง กระแอมกระไอพดจดไป สุมาอภัยตวยเน้อ ญาติโยมก็บอกดูแลสุขภาพ นึกไปนึก ก็ต้องพยายาม งานเฮาก็ใก้เข้ามา ต้องประคับประคองไปเป๋นเวลา เตื้อบวชมาก็เคาน์เตอร์เพนบาล์มโปะเข้าไป จืดๆ เหนื่อยๆ มาก็พาราซัดเข้าไป เออ มันก็ไปเป๋นฝั่งแก้ปัญหาเฉพาะหน้าไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน เออ โอนก้ากรมไปแล้วเน้อเจ้า เออ ของใผ อากีสุรินทร์นะเจ้า อ๋อ สาธุ อนุโมทนา โอนไป 200 แล้วเจ้า เออ เจ้า สาธุ อ้าว เจริญปอน สาธุเจ้า หื้อกำลังใจ๋เจ้า สาธุ งานแล้วเนาะ สบายแล้ว มันก็ผ่านไปด้วยความเยียะแย่ยอบแยบมา เออ เจ้า กำลังใจ๋เจ้า สาธุ สาธุเจ้า อนุโมทนา ผ่อตั๋วเก่าในเฟซปอสะดุ้งประเด็นนี้ โอ้ ผ่อยังมาแวบลงจะนักอีก นับไปฮอดบัดนี้โยมจะอันตายผ่อ อันตุ๊ลุงยังมาผอมอีกเหรอ ก็บ่ฮู้นะอีเนาะ ปะผ่อในเว็บ อ๋อ ลงไปจะนัก เปิบ เจ้า แม่ เขาทำมันกฐินตวยเน้อแม่ต้าน ใผจื้อหยัง จ๋ำบ่ได้ วันนั้นยังจ๋ำได้ตี้อันโทรมาเจ้าน่ะ โอ้ มันมีเป๋นหมื่นคนปู๊นแม่เหย มีก้าเสียงมาไปจ๋ำได้จะใด ทัศนี เออ ถ้าจ๋ำได้นี่โลเองเนอะ จะได้ตั๊กเอา ตั๊กเอาเนี่ยจะบอกหมอก อันนี้เสียงเตี้ยก็ตั๊กผิด เดี๋ยวจะดูนะมะ ตั๊กผิดก็บ่ได้ อะหยังก็เด็กหญิงหยังก็ แววไม่งามก็แววงาม แล้วแต่ เออ แล้วแต่ต้าน แววสวยงามเนาะ ทำหยังพ่อง กฐินเจ้า กฐินกี่หมื่น วันนี้อู้เป๋นร้อยแล้ว อู้เป๋นหมื่นละ ใก้ละ 500 500,000 วันนี้ก็ไปปู๊นหรอ อย่างแหม ฮะ กฐินอย่างเดียวเนาะ โกม เจ้า เอา ขอบคุณ อนุโมทนา สาธุเด้อ แล้วจะโอนไปหื้อ นะเจ้า ได้เลย สาธุ บุญรักษา เจ้า สาธุ สาธุ เจ้า อนุโมทนาบุญเด้อ เนี่ย แซวกั๋นเล่น อย่าม่วนดีเนาะ ตุ๊ลุงบ่ได้สวกนะ แซวเล่นปะเดี๋ยว อัน ถ้าแต๊ว่าดี บางเตื้อตุ๊ลุงก็จ๋ำเสียงบ่ได้เนาะ มันหลาย อี่แม่เขาอู้สองอัน เสียงเจ้าก็เหมือนกั๋น บ่าเดี่ยวโยมแม่เลี้ยงทัดพิชาเหรอ ท่านพระครูสันป่าฝ้ายไปเลย โอ้ เสียงแม่เลี้ยงเหมือนอี่ต้วม เสียงเหมือนอี่ต้วม แม่น้อย แม่คำน้อยจ้างซอ จื้อเปิ้นอี่ต้วม ขอบคุณเด้อ เปิ้นงาม แม่นนะ สุดตี้ฮักของป้อเลี้ยง เสียงเหมือนอี่ต้วมบ่ได้ ก็แซวกั๋นเล่น อู้กั๋นหนวก ใค่หัวกั๋นม่วน ยามเจ๊ายามบ่าย รายก๋านตุ๊ลุงจะเป๋นเช่นเนี้ยเน่อ อู้ ต้องฝืนยิ้ม แหมน้อยเดียวเน่อ ใผจะอู้ตวยตุ๊ลุง ก็เดี๋ยวจะหมดเวลา หมดเวลาในตี้นี้ บ่ใจ้หมดเวลานะ หมดเวลาจัดรายก๋าน เดี๋ยวตุ๊ลุงก็ต้องทำงานต่อ งานยังไม่เสร็จ อันนี้ใผนี่ ไม่มี ฮัลโหล ครับ เดี๋ยวก่อนเนาะครูบา เดี๋ยวผมโทรปิ๊ก ก่ำลังจัดรายก๋าน เดี๋ยวโทรกลับ ฮะ จะเอาเลย เอาบัตรเลย ฮะ เอ้ย หื้อก๋ำลังใจ๋เปลี่ยนไปอย่างอื่นบ่ได้กา ฮะ เห็นไปร่วมทำบุญกับหลวงพ่ออยู่ครับ ผม ต๋อนนี้ยืมลูกน้องมานี่เน่อ ครับผม ยืมลูกน้องมานี่สองสามคน ใช่ครับผม ขอบคุณครับหลวงพ่อครับ กะเดี๋ยวว่าจะโทรมาแจ้งอัน ขอร่วมสัก 10 ต้นอี้ ขอบคุณของครูบาด้วยเด้อ สาธุ อนุโมทนาเป๋นอย่างสูงเน่อ หื้อก๋ำลังใจ๋ กราบขอบพระคุณต้านครูบาน้อย วัดสันปูเลย สลีเวียงแก้ว ของเปิ้นก็จะมีเน่อ โอ้ เป๋นบุญบารมีต้านครูบา ได้โทรเข้ามาหื้อก๋ำลังใจ๋ในฐานะครูบาอาจ๋ารย์ลูกศิษย์ลูกหา วันตี้ 14 เน่อ อะหยังก็ กฐินของกรมศุลกากร กรมศุลกากร แล้วก็ลูกศิษย์ลูกหาครูบา